วัสดีจ้ะพี่น้อง มาเด้อค่ะ มากินข้าวกับสาวรันตอนเช้า มื้อนี้กินข้าวกับแกงหน่อไม้ดองเจ้าของทำเองจ้ะ ใส่เครื่องในไก่นะคะ พี่น้องค่ะ กับข้าวสวยตอนเช้าๆ มาเด้อจ้ะพี่น้อง ทั่วทุกมุมโลก มากินข้าวกับสาวรันเด้อจ้ะ แซ่บๆ กับสาวรันค่ะ ผ่านอยู่ค่ะ หน่อไม้ดองผ่านอยู่ เข้มนิดนึงจ้ะ แต่ว่า เพราะว่าครั้งแรกสาวรันทำเนาะค่ะเนาะ ก็คือเข้มนิดนึง แต่เรามาต้มน้ำออกกะส้มพอดีจ้ะพี่น้อง กินไก่ ใส่กึ๋นไก่ค่ะ กึ๋นไก่ หัวใจไก่ แล้วก็ตับไก่ค่ะ ดองกำลังแซ่บ เอ้ย หน่อไม้ดอง เว้าผิดพี่น้อง กำลังสิซุบแซ่บค่ะพี่น้อง เดี๋ยวสาวรันสิซุบสู่กิน ถึงใจ หยาบแน่นิดหน่อยจ้ะ แซ่บอีหลีค่ะพี่น้องจ๋า หลายเติบเด้อค่ะพี่น้อง กึนไก่มันอยากหยาบแน่จ้ะพี่น้อง อ๋อ แซ่บแซ่บจ้ะ อีกจักคำก่อนค่ะพี่น้องจ้ะ แซ่บอีหลีเด้อค่ะพี่น้อง แกงหน่อไม้ส้มสาวรันเฮ็ดเอง ผ่านค่ะ แต่เค็มแน่ ต้มน้ำออกแค่นั้นล่ะค่ะ เอาละค่ะ สาวรันขอจบคลิปไปเพียงเท่านี้เด้อค่ะเด้อ ขอบคุณทุกท่านที่ติดตาม ขอบคุณทุกท่านที่ให้กำลังใจสาวรัน สาวรันขอบคุณหลายๆ ค่ะ สวัสดีค่ะ ขอบคุณค่ะ บ๊ายบายจ้ะพี่น้องจ๋า